안녕하세요. 건강한 포만감 건포도입니다. 길 걷다 한 번쯤 봤을 이 약초는 관상용으로 도로변에 많이 심어져 있습니다. 잘 정비된 도로변이나 전국의 산지에서 쉽게 볼 수 있는 이 약초는 맹문동입니다. 맹문동은 찐득하게 묵은 가래를 제거하고 호흡기와 순환계의 질환을 다스리는 데 사용되는 뿌리 약초입니다. 오늘은 맹문동의 깜짝 놀랄 효능과 맹문동 먹는 방법에 대해서 알아보도록 하겠습니다. 찐득한 가래를 없애고 폐와 기관지를 살려내는 약초. 목 속에 돌덩이가 걸린 것처럼 찐득하게 굳어버린 가래는 숨쉬기를 힘들게 하고 계속적인 이물감을 형성해 고통이 상당하다고 합니다. 맹문동은 폐와 기관지에서 오래 묵어 돌처럼 찐득해진 가래를 묽게 만들어 입을 통해 배출될 수 있도록 돕는 진해 작용에 좋습니다. 그리고 가래의 생성 자체를 막는 거담 효능도 가지고 있습니다. 맹문동이 특별히 함유하고 있는 사포닌계 성분인 오피오포고니네이드가 거담과 진해 작용을 촉진해주므로 가래가 끼어 숨쉬기 불편하고 탁한 목소리를 내며 생활이 불편한 분이라면 지금 당장 맹문동을 드셔보시는 것이 좋습니다. 맹문동은 폐의 진액이 부족하면 발생하는 기침 증상인 폐조해소와 가래가 없이 마른 기침을 계속하게 되는 건해에 좋은 효과를 나타냅니다. 그리고 맹문동은 찬 성질의 약초로 폐의 기운을 원활히 하는 음기를 돋움으로 폐 자체를 윤택하게 하고 기침을 멈추게 돕습니다. 맹문동은 되도록 바짝 건조된 것을 약재로 사용합니다. 덩어리 자체가 고르게 생기고 붉으며 윤기 나는 것이 좋고 습하거나 냄새가 나는 맹문동은 피해야 합니다. 맹문동은 폐의 기능이 손상되어 폐엽이 메말라 폐가 위축되는 폐위 증상에 좋은 효능을 나타내며 폐에 농양이 생기는 폐농양, 폐암, 폐궤저, 기관 지확장증 등에도 탁월한 효능을 보입니다. 최근 공중파 방송의 건강 전문 채널에서도 폐기능 손상으로 각종 질환 증상을 나타내던 분이 맹문동을 챙겨 먹고 건강해졌다는 내용의 영상이 방영되기도 했습니다. 맹문동은 하루 종일 물을 찾게 되는 다갈 증상과 음식을 많이 먹는 다음 증상을 나타내는 당뇨병 환자에게 최고의 약초가 됩니다. 다갈과 다음 증상으로 당뇨병이 더욱 더 악화될 수 있는데 이때 맹문동을 먹어주면 갈증을 해소하게 돕고 소변으로 배출되는 당 성분의 양을 줄여주어 당뇨병을 완화하는 효과가 있습니다. 그리고 스티그마스테롤과 베타시토스테롤을 함유하고 있기 때문에 혈액의 흐름을 방해하는 나쁜 콜레스테롤인 LDL 콜레스테롤의 수치를 줄여주어 혈액 순환을 원활히 하고 혈당의 수치를 적정 수준으로 유지되도록 돕습니다. 맹문동에 많이 함유된 스피카토사이드 A는 원기를 돋우는 효능을 가집니다. 스피카토사이드 A는 오직 국산 맹문동에만 함유되어 있습니다. 맹문동을 구매하실 때에는 중국산과 일본산이 아닌지 여러 번 확인 후 국산 맹문동을 구매하셔야 합니다. 맹문동은 물에서 30분 불린 후 백미에 넣고 밥을 지어 먹을 수 있고 백미에 맹문동 분말을 넣어 밥을 지어 먹을 수 있습니다. 맹문동은 여성의 갱년기 증상을 완화하는 이소플라본 성분을 많이 함유하고 있습니다. 갱년기가 되면 급격하게 줄어드는 여성 호르몬을 대체해주는 이소플라본 성분은 갱년기로 인해 나타날 수 있는 증상인 안면 홍조와 골다공증, 우울증의 특효약입니다. 맹문동을 달려 먹을 때에는 맹문동 6에서 12g에 물 1에서 2리터를 넣어 달려 먹는 것이 좋으며 하루 2회 나누어 마시면 됩니다. 수삼과 궁합이 좋으니 함께 달려 차로 먹는 것도 좋습니다. 맹문동은 위장과 십이지장의 진액을 생성하는 양위생진 효능을 가져 허약해진 위장과 십이지장을 튼튼하게 하여 소화를 돕고 심신허약으로 피로감을 자주 느끼고 기혈이 허손되어 생길 수 있는 여러가지 허약 증상에 도움을 줍니다. 맹문동은 약간의 찬 성질이 나타나기 때문에 비위가 허하여 설사를 자주 할 경우 피하시는 것이 좋습니다.